새로 구입한 캠핑 조명 분위기가 절대적으로 느껴집니다. 길게 누르면 웜라이트 모드가 켜지고 회전하여 밝기를 조절할 수 있습니다. 스위치를 짧게 누르면 백색광 모드 혼합광 모드로 전환됩니다. 빨간색 SOS 라이트 모드 5000mAh 대용량도 있습니다. 매우 긴 수명, 외부 USB 출력 포트, 비상 충전식 보물로 사용 가능, 야간 조명도 매우 좋을 때 책 읽기와 함께 연극을 보는 것은 매우 분위기 있는 감각입니다. 야외 캠핑은 휴대도 매우 편리합니다. 강력한 배터리 수명, 밤새도록 사용할 수 있습니다. 나무나 텐트에 걸어서 간편하게 사용할 수도 있습니다.